ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. Minister of Home Affairs, Honourable Imran Abdullah, Commissioner of Police, Excellency, އެންމެހާ ފުލުހުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ގާނޫނު ތަންފީޒުކޮށް ނެގެހެއްޓުމުގަ އަންހެނުންގެ ދައުރު. އަންހެނުންނާ ކުޑަކުދިންނާ އާއިލާތަކަށް ކުރާ އަނިޔާއިން އެފަރާތްތައް ސަލާމަތްކުރުމުގަ ފުލުހުންގެ ދައުރު. މި މުހިއްމު ދެ މަސައްކަތް އިފްތިތާޙު ކޮށްދިނުމުގެ ޖަލްސާއަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ، ކަމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދަށާ، ކަމިޝަނަރގެ ޓީމްގެ އެންމެހާ މެމްބަރުންނަށާ އެންމެހާ ފުލުހުންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދިވެހި ފުލުހުންނަކީ ގާނޫނު ތަންފީޒު ކުރުމުގެ އެންމެ ކުރީ ސަފުގަ ހަރަކާތްތެރިވާ ހިދުމަތްތެރިން. ދިވެހި މުޖުތަމަޢުގެ އަންހެނުންނާ ކުޑަކުދިން އަދި އާއިލާތަކަށް ކުރިމަތިވާ ބޮޑެތި އަނިޔާތަކުގެ މައްސަލަ ހައްލުކޮށްދިނުމަށް އެންމެ ފުރަތަމަ ރައްޔިތުން އެދޭ ބަޔަކީ ވެސް ދިވެހި ފުލުހުން. އެހެންކަމުން، އަންހެނުންނާ ކުޑަކުދިންނަށް ކުރާ އަނިޔާތައް ހުއްޓުވުމުގަ އެންމެ ކުރީ ސަފުގަ މަސައްކަތްކުރާ އެންމެ މުހިއްމު ބަޔަކީ ފުލުހުން. މާޒީގަ ކަންކަން ހިނގާފައިވާ ގޮތަށް ބަލާލާއިރު، މިބާވަތުގެ ކަންކަން ރިޕޯޓު ކުރުމަކީ އާންމު ކަމެއް ނޫން. މިކަންކަން ވެފަ އޮންނަނީ އާއިލާ ތެރޭގަވެސް އޮންނަ ބޮޑު ސިއްރެއްގެ ގޮތުގަ. އަދި އެކި އެކި ސަބަބުތަކާ ހުރެ އަނިޔާކުރުމަކީ މާ ބޮޑު ކަމެއްގެ ގޮތުގަ ބެލި، އެކަންކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރެވިފައެއް ނެތް. ނަމަވެސް، ރޭޕް، ޖިންސީ އަނިޔާ، ފުރައްސާރަ، އަންހެނުންނާ ކުޑަކުދިންނަށް ކުރާ އަނިޔާތަކުގެ މައްސަލަތައް މިހާރު ހުށައެޅޭ މިންވަރު މަތި. އެކަމުން ދޭހަވަނީ ކުރިޔާ ޚިލާފަށް މިހާރު އާންމު ރައްޔިތުންގެ މެދުގަ އޮންނަ ހޭލުންތެރިކަން އިތުރުވެ، އަދި އެފަދަ ކަންކަން ހައްލުކުރުމަށް ރައްޔިތުން ފުލުހުންނާ ދައުލަތުގެ އިދާރާތަކުން އެދޭކަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބައެއް ރަށްތަކަކީ ކުޑަ ކޮމިއުނިޓީއެއްގެ މައްޗަށް އެކުލެވޭ ރަށްތަކެއް. މިފަދަ މައްސަލަތައް ރިޕޯޓް ކުރުމަށް ދަތިތަކެއް މީގެ ސަބަބުން ހުރެދާނެ ކަމަށް ބެލެވޭ. މިފަދަ ރަށްތަކުގަ ނޭބަހުޑް ޕޮލިސިން ތައާރަފް ކުރެވިއްޖެ ނަމަ، އެ މުޖްތަމަޢުގަ ހިމެނޭ ޓީޗަރުން، ހެލްތް ވަރކަރސް ފަދަ ޚިދްމަތްތެރިންގެ އެހީގަ ނުރައްކަލަށް ހުށައެޅޭ މީހުން އަވަހަށް ދެނެގަނެވި، ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުމަށް ފަސޭހަވެގެންދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ކުޑަކުދިންނަށް ކުރާ އަނިޔާގެ މައްސަލަތައް ތަޙްޤީޤު ކުރުމަށްޓަކާ މިފަހުން ފުލުހުންގެ ޚާއްޞަ ޔުނިޓެއް ގާއިމް ކުރެވިފައިވޭ. އެ ޔުނިޓަކީ ޚާއްޞަ ޔުނިޓެއް ވަނީ ގާއިމް ކުރެވިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ޔުނިޓަކީ ކުޑަކުދިންނަށް ކުރާ އަނިޔާތަކާ ބެހޭ މައްސަލަތައް ތަޙްޤީޤު ކުރުމާ، ހެކި ހޯދުމާ، ކޭސް ބިލްޑް ކުރުމުގެ ބެސްޓް ޕްރެކްޓިސް އިނގޭ ފަންނީ ގާބިލްކަން ހުރި، މައްސަލައިގެ މުހިއްމުކަން ދަނެގަނެގެން މަސައްކަތްކުރާ ޔުނިޓަކަށް ވާނޭކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަންހެނުންނާ ކުޑަކުދިންނާ ގުޅުންހުރި މައްސަލަތައް މިހާރަށްވުރެން އަވަހަށް ބެލި، އިންސާފް ކަށަވަރު ވާނޭހެން މަސައްކަތްތައް ބައްޓަން ކުރުމަށް ހުރިހާ މުވައްޒިފުންނާ އެ މުވައްޒިފުންގެ ދައުރު އަދި ގާބިލްކަން އިތުރުކުރުން މުހިއްމުކަމާމެދު ދެބަސްވުމެއް ނެތް. އަދި އަންހެނުންނާ ކުޑަކުދިންނަށް ކުރާ އަނިޔާގެ މައްސަލަތައް ރިޕޯޓް ކުރާވަރު އިތުރު ވަމުން ދާއިރު، އަންހެން މުވައްޒަފުން އިތުރުކޮށް، އެކަށީގެންވާ ތަމްރީންގެ ފުރުސަތު ފަހިކޮށްދީ، ގާބިލްކަން އިތުރުކޮށްދޭން ޖެހޭ. މިއީ ފުލުހުންގެ މުޅި މުއައްސަސާއަށް ރައްޔިތުން މިއަދު ކުރާ އިތުބާރާ، މުޅި މުއައްސަސާގެ ތަސައްވަރު އެކަމަށް ބަރޯސާވާ ކަމެއް. ގާނޫނުތައް ތަންފީޒުކޮށް ނެގެހެއްޓުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރައްވާ ފުލުހުންގެ މުއައްސަސާގަ ވަޒީފާ އަދާކުރައްވާ އަންހެން މުވައްޒަފުން ތަމްސީލްވާ މިންވަރަކީ 10%. މިއީ ފުލުހުންގެ މުޅި މުއައްސަސާގެ ތަސައްވަރު ކޮމިއުނިޓީ ޕޮލިސިންގެ މިސްރާބާ ދިމާޔަށް ބަދަލުކުރުމުގެ އަޒުމްގަ މަސައްކަތްކުރަމުންދާ ހިނދު ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ނިންމުންތައް ނިންމުމުގަ އަންހެން ފުލުހުން ބައިވެރިކުރަން ޖެހެނީ ހަމައެކަނި އާބާދީގެ ދެބައިކުޅަ އެއްބައި ތަމްސީލް ކުރުމުގެ ނިޔަތުގައެއް ނޫން. ފިރިހެނުންގެ ނަޒަރުން ވިސްނިފާ ނުވާ، ތަޖްރިބާ ކޮށްފާ ނުވާ ކަންތައްތަކެއް އަންހެނެއްގެ ނަޒަރުން ވިސްނާ، ސުވާލުކޮށް، ހުށައެޅުންތައް ހިއްސާ ކުރާނެތީ. ނިންމުންތައް ނިންމުމުގެ މޭޒަށް މި ނަޒަރިއްޔާތުން ނުގެންނަހާ ހިނދަކު ކަންކަމަށް ހަގީގީ ހައްލެއް ހޯދުން ދަތިވާނެ. އަންހެން ފުލުހުންގެ ކޮމިޓީއެއް އުފައްދާ، ލީޑަޝިޕް ރޯލްތަކާ ހަވާލުވުމަކީ އަދި ފެށުމެއް ކަމުގަ ތިބޭފުޅުން ވެސް އަޅުގަނޑު ހިތުން ގަބޫލު ކުރައްވާނެ. އަދި ކުރަންހުރި މަސައްކަތްތައް ވެސް ނުހަނު ގިނަކަމާމެދު ތިބޭފުޅުން ވެސް ޝައްކެއް ނުކުރައްވާނެ. އެކަން ކުރެވޭނީ ތި ހުރިހާ ބޭފުޅުންގެ، އަންހެން އަދި ފިރިހެން އޮފިސަރުންގެ އެއްބާރުލެއްވުމާ އެހީތެރިކަމާއެކު. ފުލުހުންގެ މުއައްސަސާގަ ނޫނަސް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރީ ވަރަށް ޑިމާންޑިން ވަޒީފާއެއްގަ، އެއީ ޓީޗަރެއްގެ، ނޫނީ ފަހުން ޕްރިންސިޕަލްއެއްގެ. އެހެންމަ އެގޮތުން އަޅުގަނޑަށް ވެސް ފާހަގަވާ ބައެއް ކަންތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް، ފުލުހުންގެ ހިދުމަތަކީ 24 ގަޑިއިރުގެ ހިދުމަތެއް. ވީމާ، ފުލުހުންގެ މުއައްސަސާއަކީ އަންހެނުން މަސައްކަތްކުރުމަށް އެކަށީގެންވާ ތަނެއްކަމަށް ހެދުމަށް މުޅި މުއައްސަސާއިން އަންހެނުންގެ ދިރިއުޅުމުގެ ހަގީގަތް ބަލައިގަންނަން ޖެހޭ. މުޖްތަމަޢާ އާއިލާގަ އަންހެނުން އަދާކުރާ ދައުރު ބަލައިގަނެ، އެ ޒިންމާތަކާ ދައުރުތަކަށް މިތަނުގެ މަސައްކަތުގެ މާހައުލާ ސިޔާސަތުތަކުން ޖާގަ ދޭންޖެހޭ. މިސާލަކަށް، ޑޭކެއާގެ ހިދުމަތް، ފްލެކްސިބަލް ވަރކިން އަވަރސް ހިމެނޭ. އަންހެނުންގެ ހިދުމަތުގެ ދުވަސްތައް ކުރު ނުކޮށް، ރިޓަޔަރވުން މަދުކޮށް، ވަޒީފާއިން ވަކިވުން ފަދަ މައްސަލަތައް ހައްލުކުރުމަށް މިކަންކަމަށް ރިއާޔަތްކުރުން މުހިއްމު. މިގޮތުން މިހާރުވެސް 6 މަސްދުވަހުގެ މެޓާނިޓީ ލީވް އަންހެން ފުލުހުންނަށް ލިބޭކަމީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. ދެވަނަ ކަމަކަށް، މަސައްކަތުގެ މާހައުލަކީ ހުރިހާ މުވައްޒަފުންނަށް ހަމަހަމަ ރައްކާތެރި ތަނަކަށް ވުން މުހިއްމު. ރައްކާތެރިކަމާ، އިޙްތިރާމާ، އިތުބާރާ، ޝައުގުވެރިކަން ނެތި ފުރިހަމަ މަސައްކަތް ކުރުމަކީ ވަރަށް ނާދިރު ކަމެއް. އަންހެނުންގެ ފުރިހަމަ ގާބިލްކަން ދެއްކޭނީ އޭރުން. ތިންވަނަ ކަމަކަށް، އަންހެން އޮފިސަރުން މި މުއައްސަސާގެ ވަކި ހުދޫދެއްގަ، މިސާލަކަށް އެފްސީޕީޑަބްލިއުގަ ބަނދެވިގެން ތިބުމުގެ ބަދަލުގަ އިންޓެލިޖެންސް، ސީރިއަސް އެންޑް އޯގަނައިޒްޑް ކްރައިމްސް، ފޮރެންސިކްސް، މަސްތުވާތަކެތީގެ މައްސަލަތަކާ، ޓެރަރިޒަމްގެ މައްސަލަތައް ފަދަ ތަފާތު ދާއިރާތަކުން ކުރިއެރުމަށް މިހާރަށްވުރެ ބޮޑަށް ހިތްވަރުދީ، ތަމްރީންވާން ޚާއްޞަ ފުރުޞަތުތަކެއް ދިނުން މުހިއްމު. މި ފުރުޞަތު ލިބިއްޖެ ނަމަ، ގާބިލްކަން ދައްކާނެ ކަމާމެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. އަދި މުއައްސަސާގެ ކުރީ ސަފުގަ އަންހެން މުވައްޒަފުން ތަމްސީލްވެ، ފައިތިލަ ހަމަކުރާތަން ފެންނަން ފަށައިފިނަމަ، މި ދާއިރާއަކީ ޕްރޮފެޝަންއެއް ގޮތުގަ އަންހެން ކުދިން އިޚްތިޔާރު ކުރާ ޝައުގުވެރިވެނިވި ދާއިރާއަކަށް މިހާރަށްވުރެ ބޮޑަށް ވެގެން ދާނެކަން ޔަގީން. ވީމާ، އަންހެން ކުދިން ބޮޑުވެގެން ދިވެހި ފުލުހަކަށް ވުމަށް ކުރާ އުއްމީދު ހަގީގަތަށް ހެދުމުގަ ތިޔަބޭފުޅުންގެ ދައުރެއްވޭ. ހިތްވަރުގަދަ އަންހެން މުވައްޒަފުންގެ ވާހަކަ ބޮޑުވަމުން އަންނަ ކުދިންނާ މުޖްތަމަޢަށް އިއްވާ ދެއްވާ. އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ މިއަދު ތިބޭފުޅުން ތި މަސައްކަތް ފެއްޓެވީ މި މިސްރާބަށް ކަމަށް. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އިނގިރޭސި ބަހުން އެއްޗެއް ދަންނަވާލާނަން، މިތާގަ ބޭރު ބޭފުޅުން ވެސް ތިއްބެވުމާއެކު. Excellencies, Commissioner of Police, distinguished guests. Please allow me to say a few words in English for our non-Dhivehi speaking guests in the room. I thank the Maldives Police Service for inviting me to speak at the launching of these two important and historic initiatives. The role of Maldives Police Service is critical in preventing violence against women and children, and I welcome the launching of this national police campaign to end all forms of violence against women and children. In the past, reporting of these kinds of cases had been very low. This, I believe, is mostly due to a lack of confidence in the system. Reporting numbers have increased now as people become more aware of the issues and the avenues available for them to seek help. The system and the services must now keep the expectations of the public. I am hopeful the police will meet these expectations by mainstreaming the sensitivity and skills required to combat these types of cases throughout the service. Our communities are small, and often this leads to difficulties in reporting. But the advantage of small communities and programs like neighborhood policing, which the MPS is committed to, is having people in public positions who can and should proactively identify vulnerable individuals in society to help them as soon as possible. I will also touch on the second initiative launched today by the MPS, the Maldives Women in Policing Network. I strongly welcome MPS's acknowledgement that the position of women in the service needs to improve. For a national service that caters to the entire public, having a force of which only 10% are women is a disservice which must be rectified. I believe more women should have a seat at the table and represent the MPS across all its operational capacities. Not simply because women make up half of the population, but because it will improve service. Women ask different questions, raise different concerns, and propose different solutions because their expectations vary greatly to their male colleagues around the room. These alternative viewpoints are vital when dealing with the issues that confront the police on a daily basis. I also hope that MPS takes into consideration the multiple roles played by women in their professional fields and in their homes, where women are often the primary caretaker. It is a shame when a woman feels she must leave her professional career because she cannot get the support she requires to manage all the priorities she is entrusted. This is especially true in a 24/7 high-pressure workplace like the Maldives Police Service. Similar to the introduction of the 6-month maternity policy last year, policies such as flexible work shifts, non-discriminatory work environments, and daycare facilities go a long way in enabling women to feel more supported and secure in their chosen career paths. I believe, given the opportunity, women in the Maldives Police Service have shown how capable they are. With the right environment and support, women officers will hopefully go on to inspire many more young people to serve their communities and their country. Thank you. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުން ކުރިން އެއްޗެއް ދަންނަވާނަން. މި ކޯވިޑް 19އާ ގުޅިގެން ތިބޭފުޅުން ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް މި އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ ވާހަކަ އަޅުގަނޑަށް މިފަދަ ފުރުޞަތެއް ލިބުނީތީ އަޅުގަނޑު ދަންނަވާލަން. ހަމައެކަނި ކޯވިޑް 19ގެ ތެރޭގައިވެސް ތިބޭފުޅުން އަޅުގަނޑަށް އިނގޭ ކުރައްވަން ޖެހިފަ ހުރީ ހަމައެކަނި އެކަންކަމެއް ނޫންކަން. އެކި އެކި ޒާތުގެ ކަންތައްތަކަށް ތާ އަބަދު މިހާރު އެޓެންޑް ކުރައްވަމުން ގެންދަވާ ތަން އަޅުގަނޑުމެންނަށް ޚަބަރުން ވެސް އެހެން ވަސީލަތްތަކުން ވެސް ފެނޭ. އެހެންމަ ހަމަ ވަރަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު އެކަމަށް ޝުކުރު އަދާކުރާ ވާހަކަ އަޅުގަނޑު މި ފުރުޞަތުގަ ތިބޭފުޅުންނަށް ދަންނަވާލަން. ދެން އަޅުގަނޑުގެ ދުޢާއަކީ ތިބޭފުޅުން މި ފެއްޓެވި މުހިންމު މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން، ތިބޭފުޅުންނަށް ކާމިޔާބު ދެއްވުން، ދިވެހިންނަށާ ދިވެހި ރާއްޖެއަށް އެންމެހާ ހެޔޮ ގޮތްތައް މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް.